တဘူတာဘူဖောလဘပွာကိုနီတဲ့ကိုနာတဲ့နေကေအာမင်အာမင်တကယ်ဘူလေလာတာချူဖာဒီဘာနေတဘောညိုင်းနေပစိဘူကဆာရွာတော့မှာနော်ကဆာရွာချိုးကြီးပွာနော်ခိုးချိုးကြီးပစသမှုပစသမှုခေါ်ကလကီတိုကီစီလူနော်ချိုးကြီးပနော့စတာကဆာချိုးကြီးပွာကလဲအဘောဘောလားပါစတ်နကိနေကဆယွာကလူကထာလူကတူရတော့ပါသဆိုးရတဲ့ခါလည်းကဆယွာအဲ့တော်ဝဲတာအဘတ်လီတာမူအာအဝဲနေကဘာဝဲအပွားကောမူတော့ကမတာလည်းအတောက်ဖို့ဘူးတော့ကမတာလည်းခရီဖိုးယွာဖိုးတကားဘတ်တကားဆူဆူအပူဘယ်ဘွားကေမော်နော်လောပစာသမူတလည်းကလည်းနေပချိပါဝဲတာပွာလအဝဲအဲ့ဝဲတာတောက်ဆုခလေအဲ့ဝဒအစာသမှုထောထောနေဥကလစရဲအဆဆာဥကလစအဝဲတတော်တလာဥကလစအဝဒအော်ဒါကတိကသောလသီဝါဂီလကတေကတော်ဝဲအတောက်ဆုခလေဒီတာအစာသမှုကမှုဝဲထောထောတော့တာသမှုကမှုဝဲထောထောကနေဥကလစအဝဒကတေကတော်ဝဲနော့ခုနနရခနေရေဝဲလဘူကလစပကတေကတော်ပနော့ကိုဒဘူကလစမီဝဒခွန်နရီပွဲပွဲတိတော့ပစာသမှုကထဒေဝဲလောဘာသဒနာကိနေနသသမှုကဘောကညောနသသမှုကအောက်ကအပွဲနသသမှုကအဆုခလင်းနေတာဆောစီကစားကတူရခေါပလို့ဆိုယူဟာသပွားဖလာဖဲလေဆယူဟာဆဒုတ်ဆဘကီတာဆောစီကစားမာရလဆိုယူဟာသပွားဘူးနေဆိုယူဟာသပွားကတူဝဲအနော့သဖိုးတဲ့ဝဒပွာလဲတဲ့အော်တကာအောလက်ကြခဲ့လို့ဖို့ခုနေရပါသူဖလည်းကဘောထညောထတော့အဆုခလေဒီနစ်သာဘောထညောထဆိုနေတော့အာမင်ပူဖလာပတာဖို့ပကတဲလာပတာပမီပွာလာအဘတာအေပွာလည်းကစားရွာအာမင်ဘာမနခုလပမီပွာလာအဘတာအေပွာလည်းကစားရွာလေကစားရကလေးကချာကတော်တော့ပွာလာရောမီခေါ်သစီနွေးတရာမင်းမင်းလက်တန်းဒီဖာခဲလို့ตนี่พอละอัมมานะตะเลลปะปวยเลปะละเอปะคุลออาเมอาเมกะไซสุคริเตวะดานิมิสิญญาเยตาเอนนอนเนนมะนะคุตะดอยาลีนิลออาเมตะสมุตะพละกะมูเวดาทอทอตะสมุตะพละละอมุลนะคะเวปุกะมูเวปวยเวดอตะอะกือปวยกะปวยเวดอตะอุสุคลีกะปวยเวดอสะသသမူလအစောဝဒတထူတတော်ကနေသသစီကစားဟဲမာရလဆောယူဟာသာပွားပူတော်ကတူဝဒဝိတကတူဆုအနသဖိုးတဲဘဝဒယနသဖိုးနဘောနညနယ်လနနခိုနအဆုခလီဒီသနသဖိုးဝဲဤကအကူအပွဲဒီသနသသမူဝဲဤကအဆုခလီကအကူအပွဲနေယဘာတိဖလနသသမူကောလောဒီနေ့သမှုမစတဲ့နေ့ဤနေ you are a key pole အတို့တူခုပဲလက်တပါစုပါစာ create a key wallet အတို့တူခုပဲလက်တပါစုပါစာပွာတရလည်းအဘသသမှုနောနောနေဖဲလာအဝဲနော်လောလောပစုံမညာဖဲလာအဝဲနောကာမီကြီးဖဲလာအဝဲဖောတျောဥဝဲတလတ်ပူလလမီအသဖို့နေမိချိဘဝသသမှုတပြန့်နေမိဘဒိုဘတိလမိကရဝဲဒိဒအကုမိဟာအိုလကလေကပါမိခိယတာမိလထီလယဝလတမူတာဘောမိမတာမိဘလခပလတမကေကောလတဆောကမုလတဒတယလအဝတ်အိုဒအတမူလာဘာနေယွာခေပွာလအိုဒတပိုလအေသသမူခရီတာဖိုလအဝဲကတဲ့ကတော်ဝဲတာတနိတော်တနိလဂီတာဒိတာအမေကြီးကေတဲရတော့ဆိုင်ရမိကြီးဘွားတကလာအဝဲဥဒတာဖုလခရစ်တာဒီခရီအဘတာသမှုဆိုနေအဝဲထိဝဲတာသမှုတပြမေတဘောထညောထဘာတာသမှုတပြမေတအောကူအပွဲပါတာသမှုတပြမေဘာဒိုဘာထီလအဝဲဒါကလက်ဘိုဘိုနေအဝဲထောဘိုနေတာဆောစီကစားခို့ထုတ်ခဲ့တော့လာပူခဲလာဝတိပွားခရလက်လက်ပါဒံကဆိုင်ရှုခရစ်တာဘိုယချိုးဝေသာသမှုတပြိုင်တော့လက်ဆိုင်စုခရီးနဲ့သာသမှုပြိုင်မင်းနိဗ္ဗာန်ဆိုင်စုခရီးမင်းတနိဗ္ဗာန်ဆိုင်စုခရီးနဲ့
ตาสอสิกสาวมาสิโอนี่ตัวตาตมุดพลายนี่ก็ที่นี่เกิดเวด้ากลเลเนี่ยแอดอเวด้าอาตาตมุก็ออกกัวป่วยก็บ่ทอนยอทอกโอสุขเลยก็ปุ๊บเลยดอดูดาตาลิบสวตามองแกกูดอกทุกเลยดอกก็สบลีดอกดอกอันนอกโคก็บ่ทอนยอทอกโอสุขเลยก็ออกกัวป่วยดอกอันนอกตาอาตาบ้าทวีรนันนี่ก็เกล้าวดาตาลิสสินนนนี่หรอปฏิบัติว่าได้อยู่อาเคปอะไรดูถูกพวกนี้ก็กระเด็ดเลยโซเชียลมีเดียไม่เกี่ยเลยตาอพบุไม่เกี่ยพอเลยเอว่าตาสมุนนนนี่ตาจะมีคนละคริสต์มาแล้วเลยสอยหัตตาพ่ออาปุ่นี่ตาจะมีคนละคริสต์มาแล้วปุ่นี่อาเว้นกว่าละนอกคดูตบลคอนี่ก็เอาสแตนเดอร์นกว่าละนอกคดูตบลคอดูอาตาหูตาเกล้าอาตาปวดตาปรานีบางทีนี่นั่นทุกตัวละพวกกันที่สิ่งก็บ้าเอาไว้อัตภิตามาอัตหุตากันมีพวกกันมีนั่นก็แล้วนอกคนบ้านที่ตบลข้อตุลเลอร์ตัวบ้าเพราะฉะนั้นกิอัตภูเลอันนี้นี่ว่าตัดที่น้องสอยู่ห้าอัตตานี้ทบุนี้เอาไว้มีที่ว่าตัดสมุนพลมีบ้าพ่อบ้าอย่านอกคนนี่ก็บอกเราว่านี่เรศเสาอุชโอเคนอกสารนี่ติดสิ่งยาผูกพันนอนดีบ้าตัดสมุนนี่ต้องออกกลัวบ้าสัตว์มูอดีเลยตาบายุบาบัวผู้สัตว์มูอดีเลยตาโกตาบัวผู้สัตว์มูอดีเลยตาตาเออผู้สัตว์มูอดีเลยตาปลีตาผู้ผู้สัตว์มูอดีเลยดูดามเกกูเลยเคลดบัวบัวเลยดูดาบล็อกอัตาดูทอลเลทอลเลเอาไว้กูอดอ่ะอัตามือลาพอเตอร์เอ้คนอันนี้สัตว์มีคอลเลสคริสต์มาด้านละสอยห้าผู้ปัจจุบันละมุมสัตว์นิมมาด้านละยูอาคีพอละดูจูโคเป้ดอยพายุยุตนนอลเอบาวะสัตมุสิรพันธ์ดูสุดสาวเลสัตมุสิรพากวันบาทุพาวันที่ต่อสอยหัตตาพวะล่ะอะคุณานี่คิดทุกคิดสิลุยเนี่ยเลิศสัตมุตาเล็กเล่นนอกโคนี่ก็เทคตอนดาวสู้เพลนี่เลี้ยพิจารณาเล็กสิสระนอออกสิกสอนอออนี่ตาดอตาลาดอนมีเนี่ยเป็นเดลภาษาหนักนี่ก็สายว่าตาสุสีเอดอวะล่ะนี่สัตมุก็ออกกูออกไปก็โอ้สู้เครดิตอนนอโคดอนนอตัดสิก่อนเองจ้าเล่จ้าดอกสายว่าจ้าเจ็บบุดอกสายว่าจ้ารีเลชั่นชิดอกสายว่าจ้ามันคือได้ดอกสายว่าจ้ามาบลาดคือได้ดอกสายว่าจ้าเอาไว้ลดพลาดเอาไว้ก็สายว่าสู้หมดเลยตาหล่อหลานี่คิดทุกคิดสิลุยวันนี้ก็สายรู้บ่าวได้แล้วนึกสาบโพนึกสาบพูดไปนี่ก็อ้อคืออ้อไปนี่เนาะพอตอนนอนเองมีดนี่บาลมุนาคอมีดนี่บาดอโชกมุดาเวชทะเลวอคอดออากีบาดโอบาเลบายาเกลบาซาดมูเอนีลอซากญอซาดมูเอปุเนลูบาวดาตาคืออปวยอัตตาซาดมูเอนีลูบาตากบอรญอทอนีนอตัมมุเซเซดอคีซะบอนุยกะซายาอุรโคตามุนีตัมมุซาเวนิกะซาราดบอนิกะซาลอนบอนิกะซายาอุรนาเทนีนอซาดมูดอนนอคอพุลเลบาดูบาทเล็กๆบ่บ่โหดันดิดามังตาละอะทูอะปลาอะกะเลอะกะมออะซะบาสุบาซาเวดิดาละละดิดาคุนิเวดาทามูอะกะเลตาอุสุเปปากะซาดอออกซิเจนตากะซาเวนอะลืออะปุเวนิตาซอซิกะซาละซอยูฮาปุเนเอดอเวตากะซาเวนกอออคูออปเวตาปาสุปาซานะกะบอทอญอรอตาปาสุปาซานะกะดูดุคุปเวดอนตาตมุนิก็โอสโอเคลดีนโอสโอเคลนเลพิเลมาแก้โตดอนวินบาโอตนิณตาตมุตากะตาเวและอมวยและณตาพระปุเนโอสโอเคลนิแพนิที่บวดกาเนแพนิที่บวดกาละอลอฮิมิกิแพนิที่ณดอปวยดกาอเวมาตาตคาเลทอลทอมิกิแพลณจีบาวดาตาตมุตพละละอเวอพ่อยามิกินิณตาพุนิกะเซนิมาวดาตาสมุนพลนี่ดอกนตาพนี่ก็คือก็สวากดอกตาสอสิกซาดอกก็บาทึกพักดอกตาสอสิกซาละตาสมุก็บอรอญอรอดอกก็สุขเลยดีอันนอกโคอบอรอญอรอดอกเอาเวลาตาสมุก็ออกกับปวดดีอันนอกโคก็ออกกับปวดนี่หรอเดี๋ยวนี้เป็นหน้าหัวดาตาโพเลอต่อตาโพเลอันนี้ออกกับปวดเนาะมุสุขเลยนตาสมุมีสุขเลยนี่ตาบัดดูบัดเทมีดอบาดอตาอาชามิเทบานาวันนี้นสาตมูเวเนอปูเน
อาเว้นก็มีสารแฮสปูทเวลคือดอนนอกโคแฮปูทเวลเดต้าพิยอมมาอ้อแฮปูทเวลคือดอฮิโปคอโพแฮปูทเวลคือดอกว่าปวาเลนคือแฮปูทเวลคือดอตาสมูและอัจฉริยะเนี่ยตาโซตากมอวันนี้ก็ใส่สุครีอัตตาดอกใส่สุกสุกมอวันนี้ก็ลอดพระท้ออัตตาและตาลอดกบุเดนี่หรออะคุณอันนี้ก็ใส่ว่าตาสีเอ็ดอลเลปตาโพนี่ก็โอสุคลีปะตาตมุนี่ก็โอสุคลีปะตาตมุนี่ก็ออกกูออปเวปะตาตมุเมออกกูออปเวเนี่ยปนอกูก็ออกกูออปเวปะตาพี่ออกมาออกกูก็เลยรอปวยรอดอตออกกูออปเวดอปนอกูก็โอสุคลีปะตาตมุเมตออกกูออปเวปะตาตมุเมพ่อเมียปะตาตมุเมบ้าดบ้าติตาคาตมือบ้ากว่าปูตมือเลยคิดตื่นหลอกโคตรตื่นหลอกเนี่ยตีละบาเนี่ยดูได้ก็เฮวดอก็คือเนวดาตัดสักคือเนดอก็มาบ้าดูบ้าเทวดาก็ตัดสมุดอปัตตาบ้าเทวดาก็สายอยู่แล้วนอตตัดสิก่อนก็ลอชาดอปัตตาสมุดตัดชุดตัดตอนแรกตัดโซเชียลตัดตัดสิก่อนแล้วจับปลาได้แล้วเลยปัตตาสมุดเนี่ยก็คือเอาไปก็โซคลีดอก็เลือกไปดอเต้าโซคลีดีต่อปนอกูก็โซคลีคนด่านี่ตัวนี้ใหญ่เนี่ยปนอกูบ้าวันสักลูกชาละภาษาตัสสีเอรอละภาษาสมูก็เลิกไปดอกเต้าสุขเลยเต้าเกลือป่วยตามันภาษาสมูอปุเนปัตตาปัสสุภาษาก็โดดจุกเข้าไปเอเมน